হ্যালো ভিউজ বন্ধুগণ, আপনাদের ছোট ভাই আমি জামাল। তো আজকে ইন্ডিয়ার হিন্দুস্তানি এলাকার এক ভাই গান করবে। উনি মানুষ হিসেবে খুবই ভালো, কারণ ওনার সাথে কম বেশ আমার ওঠা বসা। খুব অত্যন্ত খুব ভালো মনের মানুষ। তো এখন ফলো থাকবেন, লাইক দিয়ে শেয়ার করবেন। হিন্দুস্তানির বিষয় নিয়ে কিছু গান করবে, জানি না এটা আপনারা কতটুক বুঝবেন বা জানবেন। তো উনি বললো, আমি কি আচ্ছা ঠিক আছে। তো ফলো থাকেন, ধন্যবাদ সবাইকে। देश हमारा सबसे न्यारा प्यारा हिंदुस्तान। ऊंचे ऊंचे पर्वत सुंदर अपने पहरेदार। जल से सदा भरी है नदियाँ, देश बना गुलजार। झरने हो गाते गीत मनोहर सुंदर मीठी तान। रंग बिरंगे पंखों वाले पक्षी करे कलोल। मोर पपीहा तोता कोयल बोले मीठे बोल। हम भी इनके स्वर में स्वर भर कर देश गुणगान। बारी बारी आते मौसम नया रंग है लाते। गेहूं चना धान मक्का के खेत खूब लहराते। फल फूलों के बाग बगीचे धरती की है शान। ভেরি গুড ইন্ডিয়া, ভেরি ভেরি গুড সং করছে। ধন্যবাদ, থ্যাংক ইউ সো মাচ।